भारत माता की, भारत माता की जय श्री राम, जय श्री राम। नरेंद्र मोदी गारी नायकत्वं, जेपी नड्डा गारी नायकत्वं, जय श्री राम। मैं देशपांडे ने इतना तो झुपट कुने में केसीआर जिला नट गया था, हो ना, हो ना, शिफ्ट है तो ना बिस्तर रख कुना रहूं, पर केसीआर जिला, केसीआर अल्लून जिला ने पन रहूं, रगा ने इतना तो केसीआर लोड भी किने था, ये वाला राड़िया, आने पेरे अब दालमंत्री, चाल संध तीर्थ रिश्तों जुड़ते ले बाहर जुड़ते ले, चिपना, अब अन्य तीर्थ जुड़ूगा नहीं, नहीं क्या पर केसीआर जिला, केसीआर अल्लून जिला ना पड़ो, ओके फैक्टर ना चिन्ना ने करके कुत्ता का, ओके कंपनी ना चिन्ना ने, जिला एवर का ना ओके का उद्योग ना चिन्ना ने, एवर का ना उपाय उपचिन ना ना, पर इनके केसीआर जिला, इनके केसीआर सुंदर जिला, ये भी किन्हानी केसीआर जिला, इस रंपितर वाला सपाल करो निजी तिलंगाना रास्ता ने साजिन चलान की आरोज उपयोगपड़ दी आरोज मिलियन मार्च नेहरु तिलंगाना ने नहीं ये नया निजाम पालक वेट करेगा ये गदीलन बदल कुटरन के पारंभिचरम नेटी निरुद्योगम मार्च चनक का विषय रे गुत्तुज कोली मुख्य लक्षण मंडी उद्योग बाबू निरुद्योग भविष्य मैं गतमन जी डिमांड जस्ट रोमाना मुख्यमंत्री अनुकूल भारतीय जनता पार्टी राजकीय पार्टी लो ये दो रेंड्रोल निर्जोग मार्च जैसी दरनाल जैसी राष्ट्रोकल जैसी ये लो पक्का को जरता कोड भारतीय जनता पार्टी वोली पट्टे दी राष्ट्र मुख्यमंत्री कबरदार तब्बा गुंडा टीएसपीएसी विषय लो इलीकेज को कारण में ना मुप्पई लक्षल मंजे युवत बहुशत्र नास्तम जैसा नी कोड़कोनु मेडल वट्टी बैट की नूकाल चिंदे नी कोड़कोनु बर्तर चेया चिंदे नस्त पैना वोकोक विद्यार्थ की यल लक्ष रूपाल बुत्ती इववाल चिंदे निप्पी भारतीय जनता पार्टी डिमांड जस्तु नदी अन्ना इंका आईनेले इंका आईनेले आईनेला तर्वात वच्चेदी मन प्रभुत्वं వచ్చేదీ మీ ప్రభుత్వం వచ్చేదీ యువకుల ప్రభుత్వం వచ్చేదీ ఈ రాష్ట్రంలో పేదల ప్రభుత్వం అన్న విషయాన్ని గుర్తుంచుకోండి భారతీయ జనతా పార్టీ ప్రభుత్వం ఈ తెలంగాణ రాష్ట్రంలో ఏర్పడ్డ వెంటనే బిస్వాల్ కమిటీ ఏదైతే చెప్పిందో ఆ నివేదిక ప్రకారం 2 లక్షల ఉద్యోగాల నియామక ప్రక్రియను వెంటనే ప్రారంభిస్తాం జాబ్ క్యాలెండర్ కేంద్ర ప్రభుత్వం నియమించిన డేట్ తెలిసి తెరిచి ఇస్తున్నారనే इतलंगान रास्तमोड पति सम्वत्तरं जाप क्यालेंडर रिलिजेस्तं नियामाकलने एप्पड कप्पडू फुल्फिल जेस्तमन विश्यानी इसंदर्बंगा तलंगानलो युवत गुर्ती येसुना उककतारी आलोचिचुनेना इतलंगान रास्तमलो ये वर्गंगुर जीवो पेर्तर मोनु उसुर ओस्कुनरु चट्टको वर्री पुट्टको जेस्कुनरु मेमु केसीआर को मल्ला अवकाशम एंदुकी याल जप्पी यल उद्जोगलु परिस्ति परिस्तुरन्न केसीआरुम् రుణమాఫీ वाला रही तुम्हें प्रस्तुत रहना ट्रेंड लक्ष्य लो उद्योग निमित्ता इंडिका उद्योग निमित्ता निरुद्योग भूतिस्तान जैसे ये लोग कनिष्ठम दंग नोटिफिकेशन लिस्टो मामली वस्तु रोज को दुना केसीआर को मल्ला यंद किया ले आवकाश समझे पी ये लोग निरुद्योग युवत प्रस्तुत सुन्दरना ये अत्याचार जर तुनाई हत्या जर तुनाई इस तेलंगाना राष्ट्र लो महिला को बद्दत लड़ो यंद किया ले जब पी ये लोग महिला लोगम प्रस्तुत सुन्दरना ये लोग केसीआर रूम अन्य वर्गालो ये बंद पर तुनाई अन्य वर्गालो व्यत्यय तेलंगाना सेंटिमेंट ने मल्ला रगड़ने प्रयत्न जैसी मल्ला अधिकारों के वध्दा मंजर तो कुट्रल बने ना आ कुट्रल पंजे ने बाविचे डीआरएस पार्टी ने
ఇవాళ బీఆర్ఎస్ పార్టీ చేసి తెలంగాణ నుంచి పారిపోయిన పిరికి పంద ఈ రాష్ట్ర ముఖ్యమంత్రి అన్న ఇక్కడ టీఆర్ఎస్ గెలుస్తాడంటే టీఆర్ఎస్ మళ్ళీ అధికారానికి వస్తాడంటే బీఆర్ఎస్ ఎందుకు పెట్టుకుంటాడన్నా పెట్టుకుంటాడన్నా బీఆర్ఎస్ అని బీఆర్ఎస్ పెట్టుకుంటాడన్నా ఇవాళ ఒక్క కుటుంబం రాజ్యం వెళ్తుందన్నా ఇవాళ కొలువులన్నీ కుటుంబానికన్నా ఇలా కడుపు కోతలు మన అయ్యా వాళ్ళకన్నా తెలంగాణ రాష్ట్రంలో రాజభోగాలు ఇలా కేసీఆర్ కుటుంబానికన్నా ఇలా కడుపు మండలం అని పేద ప్రజలకన్నా ఇలా కేసీఆర్ కొడుకు మన వాగింటి ఇష్టం అని కేసీఆర్ ఏందన్న కేసీఆర్ బతికేందన్న కేసీఆర్ది ఉద్యమం రాకముందు కేసీఆర్ బతికేందన్నా కేసీఆర్ కొడుకు చదువుకుని తెలివిమంతులడా ఎవరి కోసం మరి తెలివి దేనికోసం ఉపయోగపడుతుంది తల్లి కొంపలు ముంచే తెలివిని తెలివి ఏం చదువుకోవడం ఏం ఉద్యోగం వచ్చినావు తిప్పలు కరిగిన బతుకునేది ఇలా కరీంనగర్కి వచ్చి హుజూర్బాద్ పోయో ఇంకెక్కడికి పోయో నా నరేంద్ర మోడీని నా భారతీయ జనతా పార్టీ తిట్టే అర్హత లేదన్న విషయాన్ని రాష్ట్ర ముఖ్యమంత్రి కొడుకు గుర్తుంచుకోవాలి. ముడతలు పడ్డ చెప్పేసుకుంటారన్న తెలంగాణ ఉద్యమానికి అంటే ముందు బిషపు బతుకన్నా నీది అన్నది బిషపు బతుకు కంకులు రాశగారపై ఫోటో దిగిండు దోశలు వేసగారపై ఫోటో దిగిండు ఊర్షే గారపై ఫోటో దిగిండు జేఎస్ఓలు మీటింగ్ పెడితే మధ్యలో పింక్ కలర్ జెండా పెట్టి నా టీఆర్ఎస్ పార్టీ అని చెప్పి ప్రజలను వంచి మోసం చేసేటువంటి పార్టీ టీఆర్ఎస్ పార్టీ అటువంటి కుటుంబం ఇలా కేసీఆర్ కుటుంబం ఏం చేసిండన్న కేసీఆర్ కొడుకు ఏ కోసం ఎక్కడ చేసిన ఎక్కడ ఉద్యమంలో పాల్గొన్న కేసీఆర్ కొడుకు ఉద్యమం తీవ్రతరం దాల్చిన తర్వాత ఇలా జై తెలంగాణ అని చెప్పి ఇలా పాములు పుట్టలు చీమల పుట్టలో పాము జరిగినట్టు కేసీఆర్ కుటుంబం ఉద్యమకారుల పుట్టలకు జరి ఇలా నేనే వచ్చినా నేనే చేశానని చెప్పి నమ్మించి మోసం చేసే ప్రయత్నం చేస్తున్న విషయాన్ని ఒక్కసారి తెలంగాణ సమాజం గుర్తించాలి. ఇలా 30 లక్షల మంది భవిష్యత్తు నాశమైతే ఇంతవరకు ముఖ్యమంత్రి మాట్లాడుతున్నాడు. ఇలా కేంద్ర ప్రభుత్వం నరేంద్ర మోడీ గారి ప్రభుత్వం సంవత్సర కాలంలో 10 లక్షల ఉద్యోగాలు ఇస్తామని చెప్పి ఇలా పరీక్షలు నిర్వహించింది ఎక్కడ స్కామ్ జరగలే రిక్రూట్మెంట్ చేసింది ఎక్కడ స్కామ్ జరగలే నియామక పత్రాలు ఇచ్చింది ఎక్కడ స్కామ్ జరగలే అది కేంద్ర ప్రభుత్వం ఇచ్చే ఉద్యోగాలు స్కామ్లు జరిగాయి. ఈ రాష్ట్ర ప్రభుత్వం ఇచ్చే ఉద్యోగాల్లో ఇలా స్కామ్ల మీద స్కామ్లు జరుగుతూ విద్యార్థుల ఉసురు వేసుకుంటున్న ప్రభుత్వం ఈ బీఆర్ఎస్ పార్టీ ప్రభుత్వం. అందుకే ఈ తెలంగాణలో ఈ మూర్ఖత్వ ప్రభుత్వం ఈ కుటుంబ ప్రభుత్వం ఈ నయా నిజ రజాకారుల పోలవను ఈ తెలంగాణ పోలిమెంట్ తరిమి కొట్టడానికే భారతీయ జనతా పార్టీ ఈ 30 లక్షల మంది భవిష్యత్తును కాపాడు కోసం వాళ్ళ లోపల భరోసా నింపడం కోసమే ఈరోజు భారతీయ జనతా పార్టీ నిరుద్యోగ మార్చి వేసింది. వరంగల్లో ప్రారంభించడం నిరుద్యోగ మార్చ్ వేలాదిగా ఇదే సంఖ్యలో వేలాదిగా యువత తరలి వచ్చారు భారత్ మాతాకి జై అని చెప్పి